The letter of Paul to the Romans, Πρὸς Ῥωμαίους, chapter 1. Παῦλος, δοῦλος Ἰησοῦ Χριστοῦ, κλητὸς ἀπόστολος, ἀφορισμένος εἰς εὐαγγέλιον Θεοῦ, ὃ προεπήγγειλατο διὰ τῶν προφητῶν αὐτοῦ ἐν γραφαῖς ἁγίαις, περὶ τοῦ Υἱοῦ αὐτοῦ, τοῦ γενόμενου ἐκ σπέρματος Δαυΐδ κατὰ σάρκα, τοῦ ὁρισθέντος Υἱοῦ Θεοῦ ἐν δυναμὶ κατὰ πνεῦμα ἁγιωσύνης ἐξ ἀναστάσεως νεκρῶν, Ἰησοῦ Χριστοῦ τοῦ Κυρίου ἡμῶν. Δι᾽ οὗ ἐλάβαμεν χάριν καὶ ἀποστολὴν εἰς ὑπακοὴν πίστεως ἐν πᾶσιν τοῖς ἐθνίσιν ὑπὲρ τοῦ ὀνόματος αὐτοῦ, ἐν οἷς ἐστε καὶ ὑμεῖς, κλητοὶ Ἰησοῦ Χριστοῦ, πᾶσιν τοῖς οὖσιν ἐν Ῥωμῇ ἀγαπητοῖς Θεοῦ, κλητοῖς ἁγίοις, χάρις ὑμῖν καὶ εἰρήνη ἀπὸ Θεοῦ Πατρὸς ἡμῶν καὶ Κυρίου Ἰησοῦ Χριστοῦ. Πρῶτον μὲν εὐχαριστῶ τῷ Θεῷ μου διὰ Ἰησοῦ Χριστοῦ ὑπὲρ παντῶν ὑμῶν, ὅτι ἡ πίστις ὑμῶν καταγγέλλεται ἐν ὅλῳ τῷ κοσμῷ. Μάρτυς γάρ μου ἐστιν ὁ Θεός, ᾧ λατρεύω ἐν τῷ πνεύματί μου ἐν τῷ εὐαγγελίῳ τοῦ Υἱοῦ αὐτοῦ, ὡς ἀδιαλείπτως μνείαν ὑμῶν ποιοῦμαι παντότε ἐπὶ τῶν προσευχῶν μου, δεομένος ἐπὼς ἤδη ποτέ εὐοδοθήσομαι ἐν τῷ θελήματι τοῦ Θεοῦ ἐλθεῖν πρὸς ὑμᾶς. Ἐπιποθῶ γὰρ ἰδεῖν ὑμᾶς, ἵνα τι μεταδῶ χάρισμα ὑμῖν πνευματικόν, εἰς τὸ στηριχθῆναι ὑμᾶς. Τοῦτο δέ ἐστιν συμπαρακληθῆναι ἐν ὑμῖν διὰ τῆς ἐν ἀλλήλοις πίστεως ὑμῶν τε καὶ ἐμοῦ. Οὐ θέλω δὲ ὑμᾶς ἀγνοεῖν, ἀδέλφοι, ὅτι πολλακὶς προήθεμεν ἐλθεῖν πρὸς ὑμᾶς καὶ ἐκολουθεῖν ἀκρὶ τοῦ δοῦρω, ἵνα τίνα κάρπον σκῶ καὶ ἐν ὑμῖν καθὼς καὶ ἐν τοῖς λοιποῖς ἐθνίσιν. Ἑλλήσιν τε καὶ βαρβάροις, σόφοις τε καὶ ἀνοήτοις ὀφειλέτες ἐμοί. Οὐτὸς τὸ κατ᾽ ἐμὲ πρόθυμον καὶ ὑμῖν τοῖς ἐν Ῥωμῇ εὐαγγελισάσθαι. Οὐ γὰρ ἐπαισχύνομαι τὸ εὐαγγέλιον τοῦ Χριστοῦ, δύναμις γὰρ Θεοῦ ἐστιν εἰς σωτηρίαν παντὶ τῷ πιστεύοντι, Ἰουδαίῳ τε πρῶτον καὶ Ἑλλήνι. Δικαιοσύνη γὰρ Θεοῦ ἐν αὐτῷ ἀποκαλύπτεται ἐκ πίστεως εἰς πίστιν, καθὼς γεγράφει, ὁ δὲ δίκαιος ἐκ πίστεως ζήσεται. Ἀποκαλύπτεται γὰρ ὀργὴ Θεοῦ ἀπ᾽ οὐρανοῦ ἐπὶ πᾶσαν ἀσεβείαν καὶ ἀδικίαν ἀνθρώπων, τῶν τὴν ἀλήθειαν ἐν ἀδικίᾳ κατοικόντων. Διότι τὸ γνῶστον τοῦ Θεοῦ φανερόν ἐστιν ἐν αὐτοῖς, ὃ γὰρ Θεὸς αὐτοῖς ἐφανέρωσεν. Τὰ γὰρ ἀόρατα αὐτοῦ ἀπὸ κτίσεως κόσμου τοῖς ποιήμασιν νοούμενα καθορᾶται, ἥ τε αἴδιος αὐτοῦ δύναμις καὶ θεοτὴς, εἰς τὸ εἶναι αὐτοὺς ἀναπολογήτους. Διότι γνόντες τὸν Θεὸν οὐκ ὡς Θεὸν ἐδοξάσαν, ἡ εὐχαριστεῖσαν, ἀλλ᾽ ἱματαιωθεῖσαν ἐν τοῖς διαλογισμοῖς αὐτῶν, καὶ ἐσκοτισθῇ ἡ ἀσύνετος αὐτῶν καρδία. Φασκόντες αἶναί σόφοι ἐμωρανθεῖσαν, καὶ ἤλλαξαν τὴν δόξαν τοῦ ἀφθαρτοῦ Θεοῦ ἐν ὁμοιώματι εἰκόνος φθαρτοῦ ἀνθρώπου καὶ πετεινῶν καὶ τετραποδῶν καὶ ἑρπετῶν, διὸ καὶ παρέδωκεν αὐτοὺς ὁ Θεὸς ἐν ταῖς ἐπιθυμίαις τῶν καρδιῶν αὐτῶν εἰς ἀκαθαρσίαν τοῦ ἀτιμάζεσθαι τὰ σώματα αὐτῶν ἐν ἑαυτοῖς. Οἵτινες μετέλλαξαν τὴν ἀλήθειαν τοῦ Θεοῦ ἐν τῷ ψεύδει, καὶ ἐσεβασθεῖσαν καὶ ἐλατρεύσαν τῇ κτίσῃ παρὰ τὸν κτισάντα, ὅς ἐστιν εὐλογήτως εἰς τοὺς αἰῶνας. Ἀμήν. Διὰ τοῦτο παρέδωκεν αὐτοὺς ὁ Θεὸς εἰς πάθη ἀτιμίας, αἷ τε γὰρ θελείᾳ αὐτῶν μετέλλαξαν τὴν φυσικὴν κρίσιν εἰς τὴν παρὰ φύσιν. Ὁμοιῶς τε καὶ οἱ ἀραίνες ἀφῆντες τὴν φυσικὴν κρίσιν τῆς θελείας ἐξεκαυθεῖσαν ἐν τῇ ὄρεξι αὐτῶν εἰς ἀλλήλους ἀρσένες ἐν ἀρσέσιν τὴν ἀσκημοσύνην κατεργαζόμενοι καὶ τὴν ἀντιμισθίαν ἣν ἡδοὶ τῆς πλανῆς αὐτῶν ἐν ἑαυτοῖς ἀπολαμβάνοντες. Καὶ καθὼς οὐκ ἐδοκίμασαν τὸν Θεόν, ἐκεῖν ἐν ἐπιγνώσει, παρέδωκεν αὐτοὺς ὁ Θεὸς εἰς ἀδόκιμον νοῦν, ποιεῖν τὰ μὴ καθήκοντα. Πεπληρωμένους πασῇ ἀδικίᾳ, πορνείᾳ, πονηρίᾳ, πλεονεξίᾳ, κακίᾳ, μεσθοὺς φθόνου, φόνου, ἴριδος, δόλου, κακοήθειας, ψιθυρίστας, καταλαλοὺς, θεοστύγεις, ὑβρίστας, ὑπερηφάνους, ἀλαζόνας, εὐφιουρέτας, κακὸν γονεῦσιν ἀπειθείς, ἀσυνετούς, ἀσυνθέτους, ἀστόργους, ἀσπόντους, ἀνελεήμονας, οἵτινες τὸ δικαίωμα τοῦ Θεοῦ ἐπιγνώντες ὅτι οἱ τὰ τοιαῦτα πρασσόντες ἄξιοι θανατοῦ εἶσιν, οὐ μόνον αὔτα ποιοῦσιν, ἀλλὰ καὶ συνευδοκοῦσιν τοῖς πρασσούσιν.